พี่น้องเนาะ สัตว์ซัว เว้าแบบนี้นี่ หรือว่ามันเบิ่งข่าวหลาย มันเสพข่าวหลาย มันเป็นบ้า อีห่านี่พี่น้องเอ้ย มันอิจฉา อันเบิ่งข่าวอันที่พ่อเขาอันข่มขืนลูกในไส้ในหยังน่ะ มันเจ็บ มัน บ่แม่น มันขึ้นใจบ่ค่อย มันบ่แม่นแนวนั้น มันเคยเป็นมาแล้วมันเก็บกด มันเคยอยู่กับพ่อมันน่ะ แม่มันบ่มีดอก พ่อมันง่ายให้พ่อมันเซิง มันสิติดเหลืองข่อยเว้าคักหลาย มันเคย ข่อยก็ยังบอกแล้ว อีพวกเหี้ยนี่มันด่าคนน่ะ มันสิเอาปมตัวเองมาด่า อันนี้ข่อยบ่ได้โทษนางมนต์เด้อ ไง มึงก็เอาแตดมึงอะเด็ก มึงก็เอาแตดลูกมึงอะไปให้ผัวมึงอะเลียแตดลูกมึงอะ ลูกมึงกำลังเป็นสาว มึงกำลังเป็นตาเลีย อายุ 18 ปีน่ะ ผัวมึงกำลังเลียเลยแหละ เลียดีเลยแหละ แตดลูกมึงอะ เลียดีกว่าหีมึงแตดมึงอีก พอแตดมึงมันยากน่ะ ผัวมึงบ่อยากเลียหีเลียแตดมึงแล้ว มึงเข้าใจบ่ เออ มึงก็ต้องให้ผัวมึงอะเลียแตดลูกมึงอะแทนหีมึงอะ หีมึงมันเฒ่ามันยานแล้ว มึงเข้าใจบ่ เออ มึงก็ต้องเอาควายบักอันนั้นซุกเข้าฮูหีลูกมึงหั่น เออ เอาควายบักอันมันใหญ่แล้วก็เอามีดน่ะแหกเข้าไปหีลูกมึงหั่น เอามีดน่ะแหกเข้าไป เอาสากกะเบือน่ะตำเข้าไปอีก มึงเข้าใจบ่ แล้วนี่ ถูกกูขอให้มึงเจอกับครอบครัวมึง แล้วนี่ ถูกกูขอให้มึงเจอกับครอบครัวมึง แล้วนี่ ถูกกูขอให้มึงเจอกับครอบครัวมึง